이 동물 캥거루처럼 생겼는데 너무 작고 귀엽습니다. 이름은 왈라비예요. 캥거루랑 같은 유대류인데 몸집은 훨씬 작고 움직임은 더 빠르고 귀여워요. 주머니에 아기 넣고 통통통 뛰어다니는 모습은 진짜 인형 같죠. 놀란 건 이건데요. 왈라비는 사람 손바닥 위에 올라갈 정도로 작은 품종도 있어요. 심지어 일부 종은 고양이보다도 작습니다. 귀엽다고 생각했죠? 왈라비는 그 귀여움 덕분에 몇몇 나라에선 야생 보호종으로 지정돼 있어요. 이 작은 생명체 하나가 사람들의 마음을 훔쳐버리고 있습니다.